الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين. ކަރު ހިއްކާގަނެފާވާ މީހާޔަށް އެންމެ މުހިއްމު އެއް ބޮއުމަށްވާނެ ފެން. އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެން ރޯދަ މަހުގާ މި ހިފާ ރޯދައަށްފަހުގަ އެންމެ ފުރަތަމަ ބޯލެވޭ ބޮއުމަކީ އެއީ ފެންކަމުގަ ހެދުން. އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އިރުޝާދުތަކުގެ ތެރެއިން ވަރަށް ވަރުގަދަ އިރުޝާދެއް. ސަބަބަކީ އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ އޭގެ ސަބަބުން ދީނީ ގޮތުން ވެސް އަދި ޞިއްޙީ ގޮތުން ވެސް އޭގާ އެތައް ގިނަގުނަ ފައިދާތަކެއް ވެގެން ދާތީވެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިވަނީ އަޅުގަނޑުމެންނަށް ވަރަށް މަތިވެރި ދުޢާއެއް ދަސްކޮށް ދެއްވާފަ، މިފަދައިން އަޅުގަނޑުމެން ރޯދަ ވީއްލަން ފަށާއިރު. އެކަލޭގެފާނު ދަސްކޮށް ދެއްވާފަވާ ދުޢާއެއް އެއީ، ذهب الظمأ وابتلت العروق وثبت الأجر إن شاء الله. މާނަޔަކީ، ކަރު ހިއްކުން ފިލާފިޔޭ، އަދި ކަރުތައް ތެއްވެއްޖެ، އަދި އަޖުރު ސާބިތުވެއްޖެ ﷲ އިރާދަ ކުރެއްވިއްޔާ. ހަގީގަތުގަ ރޯދަވެރިޔާޔަށް އޭނާ މިފަދަ ދުޢާތައް ކުރުމުން އޭނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިން ހަނދުމަ ކުރެވިގެން އެދަނީ. ސަބަބަކީ އޭނާޔަށް އެ ދެއްވާފަވާ ނިޢުމަތްތަކާ އަދި އެންމެ ކުޑަމިނުން އޭނާޔަށް ބޯނެ ފެންފޮދެއްވެސް ދެއްވާ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާކަން އޭނާ ހަނދުމަ ކުރުމަށްޓަކާ. އަދި ހަމަ އެހެންމެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި ދުޢާޔާ މެދުގަ އަޅުގަނޑުމެން ވިސްނާލާފި ކަމަށް ވަނީނަމަ، އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ ރޯދައަށް ހުރުމަށް ފަހުގަ އެ ވަގުތުގަ އޭނާޔަކީ އުފާވެރިކަން ލިބިގެން ދާނެ މީހެއްކަން، ހަމައެކަނި ފެންފޮދެއް ބޯލުމުން ވެސް. އަދި ހަމަ އެހެންމެ އޭނާ މުޅި ދުވަހު ﷲ އަށްޓަކާ އޭނާ އެވީ ޤުރުބާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރެއްވިޔާ ޤަބޫލު ކުރައްވާނެކަން. އަދި ހަމަ އެހެންމެ އޭނަޔަށް ވަރަށް މަތިވެރިވެގެންވާ އަޖުރާއި ސަވާބު ލިބިގެން ދާނެކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ބަޔާންކޮށްދެއްވަނީ. އެހެންވީމަ، އަޅުގަނޑުމެން އަބަދުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް މިފަދަ ހެޔޮ ދުޢާތައް ކުރުމަކީ އަޅުގަނޑުމެންގެ ސަވާބު އިތުރުވެގެން ދާނެ ކަމެއް. ދުޢާއަކީ އަޅުގަނޑުމެންނަކީ މިފަދަ ހެޔޮ ޢަމަލުތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތައުފީޤު ދެއްވާފަވާ ބައެއްކަމުގަ ވުން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، ونستغفرك ونتوب إليك.